이분 같은 경우는 아스사이티스가 있고 코마에 빠진 분으로 이 QRS파가 좀 되게 좁은데 가끔 이렇게 벤트리클러 프리머추 컨트랙션이 나타나고 있고, 이스케미아라든가 스테미 같은 것이 동반된 경우에는 요 프리머추 벤트리클 지금 보이는 요것이 갑자기 토로다스티스 포인트 해가지고 벤트리클러 파이브레이션 하면 익스파이 하는 거죠. 그러니까 하트레이트는 지금 116이니까 뭐 약간 높은 편이고, 혈압은 80대, 레스피레이션은 20대, 그리고 산소는 지금 4리터, 2리터에서 지금 주고 있고 그런 상황입니다. 뭐 슬픈 일이지만 보호자들은 이제 빨리 편안하게 가시길 바라고 있고, 환자는 최악의 상태로 떨어졌다가 다시 조금 깨어나는 상태고, 뭐 그렇네요. 그리고 나머지 어떤 일이 어떻게 전개될지는 아무도 알지 못하겠죠? 창밖엔 비가 오려고, 장마가 오려고 하고 있고, 다시 내 방으로 돌아왔어. 사람이 목숨이라는 게 참 그래요. 그 들풀의 그 이슬처럼 그 햇빛이 나면 바로 사라지는, 특히 이제 바로 사라지는 분도 있지만, 어떤 분들은 90이 넘어서도 거의 죽은 상태까지 갔다가 다시 이렇게 그렇게 소생하는 놀라운 생명력을 보이는 분들도 많이 있는 것 같아요.